มา มา พี่น้อง มา เช้านี้ก็ตำบักหุ่งอีกแล้วครับ คิดอยากกินนะครับเนาะ มันบ่อยู่เนาะ นี่คีบไว้ แล่นดีหลาย ตำส้มตำ ตำหยังวะ ตำซั่วหรือสิตำปลาร้า ใส่บักหุ่งลงไปพี่น้อง ใส่บักหุ่งลงไป ใส่บักหุ่งลงไป ใส่บักเขือเทศลงไป ใส่บักเขือขื่นลงไปแล้ว ใส่บักเขือลงไปแล้วก็ตามไปด้วยปลาร้านะครับ ปลาร้าใส่ลงไปให้หมดเลย คือปลาร้านะครับพี่น้อง ปลาร้าแล้วก็ต่อผงนัว ต่อผงนัวนะครับ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย ใส่เข้าไป ปลาร้าต้มสุกไปเสร็จเรียบร้อยนะครับ ก็ตำนะครับ ตำ ตำส้มตำสักทีต้องตำให้ดี ต้องมีฝีมือและแซ่บนัวนะพี่น้องนะ ถ้าตำแล้วบ่แซ่บบ่จะตำนะครับ ตำแล้วแซ่บตำรวด ครับ นู่นน่ะ พวกขโมยแมว แมวขโมย แมวขโมยกินปลา เอามาพี่น้องมา เรียบร้อย รสชาติได้แล้ว บ้านๆ เฮาเนาะ ใส่กระปูได้นี่ สุดยอด คักขนาด มา มาพี่น้องมา โอ้ย เออ กดลงไป ตำซั่วไปเลย ตำซั่วไปเลยเนาะ โอ้ย มา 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 พี่น้อง มากินนำกัน แซ่บคัก โอ้ สุดยอด สุดยอด โอ้ย ใส่ มา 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 พี่น้องครับ นำกัน ส้มตำครับ ส้มตำ มาเด้อ มาเด้อ มาเด้อครับ มาเด้อ มากินข้าวนำกันครับ ส้มตำครับ มาครับ มา มาเด้อ มากินข้าวนำกันนะครับ ส้มตำครับ แซ่บนัวบ่กลัวผัวใด มาเด้อครับ มาเด้อ